सजा के राखिला। आज जे गिला नाय भइले ना सबे भटक जाए ना। तो जहाँ तक ले बातें आई आज करते करते धर 1996 में जखन गुरु धरली तখন से आरो गुरुदेव आदेश मते जे নিজের ধর্মটাকে বাঁচায় রাখলি বেটা বলা গতি সে আরো মোর সঙ্গে সঙ্গে এই জায়গাটা মে এই বিশা গাঁওটাই লাগে, এই মন্দিরটাই লাগে। কিন্তু বহুত কইয়া গুরু ধরলেন আর গুরু ধরকে भी মানে सब छेदिछान হয়ে যাও লোক হয়ে গেলে। গুরু কি বললে, গুরু কি বাইক দেলা আর কি বলতে চলে গেলে দেলা, তু বার্তাকে গ্রহণ নাই করলেন। আপন এখন এখানে রাজকুমার বলতে গেলে যে গুরু ধরলে সে বলত নিজের তনটা, তন মানে নিজের শরীরটা পুরা দেহটা হইলা তন মন ধন গুরুকে অর্পণ করে দিলাম। যখন গুরু ধরিলা সে টাইমে গুরু हमनी के की बोल থাকেলা, ও বার্তাকে যদি हमनी নিজের ধ্যান में নিজের কান में নিজের হৃদয় में বসাই के हमनी নাই রাখিলা, ওইসে हमनी মানে ছিটি ছান হয়ে যায়। জ্ঞানটাকে ধরে গেলে চেষ্টা নাই করিলা যে हमनी গুরু ধরকে খালি গুরু ধরলে হয়ে গেলে हमनी ভক্ত হয়ে গেলে, ওটা বাত নাই হইলা। তো গুরু ধরলে ফির আরো हमनी के कीर्तन चले লাগি কি নাই চলে লাগি। ধর আজ हमनी के এই অঞ্চল में माने गुरु गिला हमनी गुरु এই অঞ্চল के गुरु हमनी বানালি। আজ ধর মোর যেটা শিক্ষা গুরু রহে ওটা बोटुबी 2 नंबर लाइन के बसंत कुमार दास से हमने दीक्षा হইল। আরো যেরকম আমি গুরুদেব बताए के গেলে বেটা, তো हमनी के মনটা में আহে যে মানে মোর মনটা में এরপর যে কোনোটাকে কিবা করে জাম হলে সেবি গুরুকের দোষী লাগে, এটা করে গেলে সেবি ওকে গুরুকের দোষী লাগে। ওটা মোর মগজ में माने खुल जाए तो बोल के माने मैं इतना जन के बीच में माने मैं एकला से के निकल जाए रकम आरे निकल गेली। तो आज भी समाज के बचाए रखे के लिए जितना का पारिला उतना का कोशिश करते हैं। अरे आसपास जितना गिला है सबके যে কোনো কর্ম হলে সে भी আরো থাকায় না যাইকে কর দেলা, এর কোনো মানে আরো কর্মটা পার করে দেলা, थोड़ा হোক কমতি হোক বেশি হোক जितना জানিলা उतना তবলে করিলা। তো যেগুলা আরো গুরু ধরল গিলা भी आहे, নাই ধরল গিলা भी आहे। आज क्या माने गुरु धर नाय धर हिंदू बोलले हमने सबे हिंदू लगी, सब गरीब भगवान है, सबके हमने भगवान से सृष्टि होल लगी। और आज जे मैं गुरु धरी मोर भगवान है, जे नाय धरी ऊपर भगवान नहीं टूटा नहीं थे। सबके हमने माँ के पेट से जन्म होली, सबके हमने के भगवान है, हमने सृष्टि ब्रह्मा जी हमने के सृष्टि करते हैं। আর আমি এই পৃথিবী में आके আর ভগবানের নামটা ভুলাই যায় থাকি না, আর বেলেগের নাম ধরকে আমি করতে থাকি না। কিন্তু এক নম্বর हमने के ईश्वरे লাগে। আর ईश्वर के ध्यान में যদি সবে রহবো, ध्यान लगाए के रहले एक दिन हमनी आरो अंतिम भगवान के शरीर में जाए के पीछे आरो आज हमनी के नरक भी यहाँ आहे, स्वर्ग भी यहाँ आहे। ভালো কর্ম করবি তো ভালোই জন্ম হবি, খারাপ কর্ম করবি তো খারাপ জন্ম হবি, নানা কিসিমের জন্ম আহে। এই আসতে আজ हमनी টুকুনটা বি টুকুনটা কোনো একটাকে জানি একটা পুণ্য করবি বলকে আজ हमनी এরকম একটা ভগবানকে স্থান में বা একটা সৎসঙ্গ में একদিন জমা হয়ে গিয়ে थोड़ा হলো हमनी ভগবান के একটা নাম বা ধ্যান বা সৎসঙ্গ কোনো একটা শুনে গেলে পারতি। तो এই समय যদি हमनी अपन ध्यान रखे भगवान के चरण में, गुरु के चरण में लगा के चलिला बोले से तो हमनी के যেন হলো মানে মনটা তো সুখ থাকি, আত্মাটা শান্তি থাকি। बोल के हमनी आरो चिंतन करिला। आज একটা যখন এই জায়গাটা में রही, তো এই মন্দিরটা में আরো যেতনারা পারতে রही, আরো धूप दीप गिला जलाई के आरो चलते रही, काम भी करते रही बागान में और धूप दीप কোনো দিন তো ভুল নাই করতে रही। तो आज जाए के যখন মই यहाँ से निकल के आरो गाँव में चल गई, तब वहाँ का समाज सेवा गोटा गठन हो के आरो आज लक्ष्मी मंदिर का भी मोर माथा में लगाए गए। वहाँ भी मैं ठंडा हो, गरम हो, धूप हो, पानी हो, लेकिन मोर যেটা কর্ম আহে, সাঁঝ ফজির के কর্ম যেটা হইলা, ও কর্মটা মই যে হুয়া মন্দিরটা में করিলা, যে মরে একটা মোর শরীরটাকে একটা আস্তে তো নাই করতে আহি। हमनिकर গাঁওটা যেরকম হলো শান্তি থাকুক, সমাজটা শান্তি থাকুক, सबके घर में कल्याण हो बोल के हमनी आरो একটা বিনতি প্রার্থনা আরো भगवान के सामने জানাইলা করিলা। ता हमनी के आरो भी आसपास में मंदिर सब आहे, उ मंदिर गिला में भी যখন হাকালে যাইলা, এক দুটা কোনো বচন করিলা, আরতি উরতি করিলা, কোনোটা में যেতনাটা পারে কোনোটা সমঝাইলা। যদি এই যেটা बोल के जाइला, वो बात बोला के समझ के যদি आगे बढ़ के चलते रहोगे, आज तो हमनी আহি একদিন তো তহনিকে भी মানে নিজের পরিবারটাকে চালাইলে, নিজের সমাজটাকে চালাইলে আগ বাড়তে লাগলে। এই আজকে মানে সব কই আপন আপন ধ্যানটাকে উজ্জ্বল করতে আরো ধ্যানটাকে জাগায় রাখার চেষ্টা করবা। আর हमनी सबसे বড় দুঃখ হইলা, আজ কাহু হলো সে আজ এই এখন একটা সৎসঙ্গ হলে ঘুরছে, এখন हमनी অতিথি সব I যায়, কিন্তু हमनी के हिंदू समाज में इतना नीचे हो गया है যে কোনো जगह आज हिया खबर होइला बा जाना होइला, सही सलामत टाइम के अनुसार जगह में नहीं पहुंचे ना। सब दिन सबके काम नहीं থাকে না। কামটা কোন দিন নাই খতম হই, কোন দিন খতম হই, কাম কখনো খতম নাই হই। हमनी बूढ़ा होई के যদি लाठी लेके चले नहीं पारबो होले भी हमनी के काम करे लागी। এখন এই কলিযুগ में নিজের লড়কা বাচ্চা সব যদি বুড়া হয়ে গেলি, ঘর में बैठ के যদি মুরগিটাও খেতে নাই পারলি, চুয়াটাও দেখতে নাই পারলি, হলে সেই সালাই বুড়া বুড়ি के काम নাই ন। তো ওরকম কামটা মানে हमनी যখন তকলে মানে এই আত্মাটাকে তৈরি নাই করবো, তখন তকলে আমাদের কাম খতম নাই হয়। কিন্তু भगवान के चरण में जाके বা কোনো জায়গা সৎসঙ্গ में যাইলে বা কোনো একটা কারো ঘরে একটা কোনো কর্ম হতে ওরকম জায়গা में যাইলে, আমাদের হিন্দু সমাজটা इतना सुस्ती काहे है? কোনো জায়গা में গেলে সে দু চারটা আদমি হে জমা হয়ে কি ওকর কর্মটা পার করে দিয়া এরকম হইলা। তো এরকম নাই হইক লাগি। যাহু হলে সে কারো ঘরে আজ কোনো হতে বা কোনো জায়গা কোনো হতে ফজির সময় ভিড় ভাড় করকে কাহে। আজ মোর ঘর में তো কারো ঘরে কোনোটা হইলা, তবে ও তো সব করে আসতে খানা पीना सब कुछ जुगाड़ करके रख लगे। तो घर में बना के खाए बदले हुआ जाए के सब कोई लागली भाई फिर की काम है और पूरा क्या हुआ बना के खाए खावे। তো ওরকম হয়ে চলে চেষ্টাটা করবা। কিন্তু हमने कहाँ कहाँ हकाए ना, खुदरे हकाए देना, वो घर करे आदमी का उठा नहीं के उठा बुझे देना, वो कहाँ टूटा गाड़ेला, कहाँ पेंडल लगाना, कहाँ तिरपाल लगाना, घर के तय करते থাকে, बाहर के मिला के देखना पड़े। তো সাঁঝে হে সব কে মানে আরো আবে না, এরকম বুদ্ধিটা নাই, বুদ্ধিটা থোড়া উল্টা রকম হতে আহে। তো নিজের বুদ্ধিটাকে সিধা করবা আরো সহি সালামত হইতে যাইতে চেষ্টা করবা। তো আজ আরো বহুত বেশি তো মই বলে নাই খুঁজত, গতিকে সবকে জয় শ্রীরাম। জয় শ্রীরাম। হরি। হরি বল। बोलो बोलो एक बार राधा कृष्ण महाप्रभु की जय। बोलो बोलो भारत माता की जय। सियावर रामचंद्र की जय। पवन पुत्र हनुमान की जय। हमर।